हरे कृष्ण। ओम नमो भगवते वासुदेवाय। ओम भगवते वासुदेवाय। ओम नमो भगवते वासुदेवाय। ओम नमो भगवते वासुदेवाय। ओम नमो भगवते वासुदेवाय। ओम नमो भगवते वासुदेवाय। नारायणं नमस्कृत्य नरं चैव नरोत्तमम् नारायणं नमस्कृत्य नरं चैव नरोत्तमम् देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। नष्टप्रायेष्वभद्रेषु नित्यं भागवत सेवया। येषु नित्यं भागवतसेवया। भगवती उत्तमश्लोके भक्तिर्भवति। भगवती नैष्ठिके। ओम अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुर्मिलितं येन तस्मै श्रीगुरवे नमः। नमो ओं विष्णुपादाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदांत स्वामिन्यति नामिने। नमस्ते सारस्वते देवे गौरवाणी प्रचारिणे निर्विशेषा शून्यवादी पाश्चात्यदेशतारिणे। जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधरा श्रीवासादि गौर भक्त वृंदा। हरे कृष्णा कृष्ण कृष्णा हरे हरे, हरे राम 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 हरे हरे। हरे कृष्ण। సో ఈరోజు షార్ట్ భాగవతం షార్ట్ క్లాస్ కి ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం తరపున స్వాగతం సుస్వాగతం. సో ఈరోజు మనము శ్రీమద్ భాగవతము మొదటి స్కందము 7వ అధ్యాయంలోని 31 మరియు 32 శ్లోకాలను చూద్దాము. హరే కృష్ణ. శ్రీమద్ భాగవతము మొదటి స్కందము 7వ అధ్యాయము 31వ శ్లోకంలో దృష్ట్వాస్త్ర తేజస్తు తయోః త్రిలోకాన్ ప్రదహన్మహత్ దహ్యమానా ప్రజా సర్వాః సాంవర్తకం అమంసత. సో అస్త్రముల యొక్క సంయుక్తమైన ఉష్ణముచే ముల్లోక జనులు తపించి పోయిరి. ప్రళయ సమయమున సంభవించడి సాంవర్తకాగ్నిని అది సర్వులకు తలపింపజేసెను. ప్రజోపద్రవమాలక్ష్య లోక వ్యతికరం చ తత్ మతం చ వాసుదేవస్య సంజహారార్జునోద్వయం. ఆ విధంగా జనులకు సంభవించిన ఉపద్రవమును మరియు లోకములకు వాటిల్లినటువంటి నాశనమును గమనించిన అర్జునుడు ఆ 2 బ్రహ్మాస్త్రములను శీఘ్రంగా శ్రీకృష్ణ భగవానుడు కోరిన రీతి ఉపసంహరించెను. సో ఇక్కడ
మనము ఈ శ్లోకాలలో చూస్తూ ఉన్నటువంటి అంశాలు. అశ్వత్థామ ప్రాణభయంతో బ్రహ్మాస్త్రాన్ని ఉపసంహరణ తెలియకపోయినప్పటికీ కూడా బ్రహ్మాస్త్రాన్ని అతడు సంధించినటువంటి విషయాన్ని మనము పూర్వపు శ్లోకాలలో చూసినటువంటిది. ఆ సందర్భంలో వాళ్ళని చుట్టుముడుతూ ఉన్నటువంటి ఆ అగ్నిని చూసి, ప్రచండ వేగంతో వస్తూ ఉన్నటువంటి అగ్నిని చూసి అర్జునుడు భగవంతుణ్ణి శరణాగతుడై ఏం జరుగుతూ ఉంది, ఇది ఏమిటి, ఇలా మనల్ని చుట్టుముడుతూ అంత వేగంగా వస్తూ ఉన్నది అని అడగగా ఆయన ద్రోణ సుతుడైనటువంటి అశ్వత్థామ ప్రాణభయంతో ప్రయోగించినటువంటి బ్రహ్మాస్త్రం యొక్క తేజస్సు అది అంటూ చెప్పి, మరి అతడికి ఉపసంహరణ విషయం తెలియదు కనుక మరి అస్త్రలో నిపుణుడమైనటువంటి నీవు, యుద్ధ విద్యాస్త్రంలో నిపుణుడమైనటువంటి నీవు ఆ అస్త్రం యొక్క తేజస్సును ఉపశమింపచెయ్యి అని చెప్పగా ఆ కృష్ణ భగవానుల వారి యొక్క మాటలను ఆలకించినటువంటి, అవగాహన చేసుకున్నటువంటి అర్జునుడు మొదట జలాన్ని స్పృశించి ఆ తదుపరి దేవదేవునికి ప్రదక్షిణ చేసి అశ్వత్థామ యొక్క బ్రహ్మాస్త్రాన్ని నివారించుటకు తన బ్రహ్మాస్త్రాన్ని ప్రయోగించాడు. అంటే ఆ బ్రహ్మాస్త్రాన్ని మరొక బ్రహ్మాస్త్రంతోనే ఉపసంహరించబడుతుంది అనేటువంటిది ఇక్కడ తెలుస్తుంది. సో ఆ విధంగా అంతకుముందు అశ్వత్థామ ప్రయోగించినటువంటి బ్రహ్మాస్త్రము, అర్జునుడు ప్రయోగించినటువంటి రెండు బ్రహ్మాస్త్రాలు ఒకదానితో ఒకటి కలియగానే సూర్య బింబము వంటి గొప్ప అగ్ని వలయము ఏర్పడి ఆకాశము రోదసిని కప్పివేసింది అనేది పూర్వపు శ్లోకాల్లో మనం చూసినటువంటిది. సో ఇక ఆ రెండు అస్త్రములు సంయుక్తమైనటువంటి ఉష్ణము రెండు కలిసిపోయినప్పుడు, రెండు అస్త్రాలు ఒకదానితో ఒకటి ఢీకొని ఆ అగ్ని గోళము ఉద్భవించినటువంటి ఆ సందర్భంలో ఆ అస్త్రముల యొక్క సంయుక్తమైనటువంటి ఉష్ణం చేత, మామూలుగా మనము ఈ భౌతిక జగత్తులో తయారు చేయబడినటువంటి అణువాయుధాలు ఉపయోగించినప్పుడు జరిగేటువంటి దానికే మనము చాలా భీతిల్లుతూ ఉండేటువంటిది కదా. హిరోషిమా, నాగసాయి అంటే వాటిపైన ఉపయోగించినటువంటి బాంబుల పరిస్థితి ఇప్పటికీ కూడా ఆ ప్రభావాన్ని ఉంటుంది అని చెప్తున్నారు. కానీ వాటికంటే చాలా ఉన్నతమైనటువంటి సూక్ష్మమైనటువంటి మరి అస్త్రాలు ఆ కాలంలో ఉపయోగించబడేటువంటి వీటి యొక్క ప్రభావము చాలా విపరీతంగా ఉంటుంది అనేది ఇక్కడ మనము అర్థం చేసుకోవాల్సినటువంటి విషయం. సో ఈ క్రమంలోనే ఇక్కడ మరి ఆ అశ్వత్థామ ఉపయోగించినటువంటి బ్రహ్మాస్త్రానికి ప్రతిగా దానిని ఉపసంహరింప చేయడానికి అర్జునుడు కూడా బ్రహ్మాస్త్రాన్ని ఉపయోగించగా ఈ రెండు ఒకదానితో ఒకటి సంయుక్తమైనప్పుడు ఒక అద్భుతమైనటువంటి ఒక సూర్యగోళాన్ని పోలినటువంటి వేడి ఉద్భవిస్తూ ఉంది అని ఇక్కడ చెప్తూ ఉన్నటువంటిది. మరి ఆ ఉద్భవించినటువంటి వేడి ఆ రెండు అస్త్రాల యొక్క తేజస్సు, ఆ రెండింటి యొక్క కలయిక, ఈ రెండు కలిసినప్పుడు ముల్లోకాలను దహింపజేస్తూ అత్యంత భయంకరంగా దహించబడుతున్నట్లుగా సమస్త ప్రజలు ఆ సంవర్తకాగ్ని అంటే ప్రళయ అగ్ని, ప్రళయం జరుగుతూ ఉన్నప్పుడు ప్రళయకాల సమయంలో సమస్తాన్ని దహించి వేసేటువంటి ఆ సంవర్తకాగ్ని అని అంటారు. సో అలా అయి ఉండవచ్చునని ప్రజలు భ్రమపడే విధంగా కాంతి వస్తుంది అని చెప్తూ ఉన్నారు. ముఖ్యంగా బ్రహ్మాస్త్ర తేజస్సును చూసి 31వ శ్లోకంలో చెప్పబడుతూ ఉన్నటువంటి అంశం ఏంటంటే, ఆ బ్రహ్మాస్త్రం యొక్క తేజస్సును చూసిన ప్రజలు ప్రళయాగ్నిగా భావించి భయపడుతూ ఉన్నారు. ప్రళయం జరుగుతుందా, ప్రళయ సమయంలో దహించి వేసేటువంటి ఆ సంవర్తకాగ్ని అయి ఉంటుందా ఇది అని భ్రమించే విధంగా ఆ రెండు బ్రహ్మాస్త్రాల యొక్క తేజస్సు పరస్పరము ఢీకొని, ఇంతకుముందు చెప్పినట్లుగా
30వ శ్లోకంలో ఢీకొనడం వల్ల సూర్యుడు మరియు అగ్ని వలె విస్తరించి భూమి, ఆకాశము, అంతరిక్షాన్ని అంతటినీ కూడా ప్రభావితం చేసినటువంటిది. సో కాబట్టి ఇది మరి సాధారణ అస్త్రం కాదు, ప్రళయకాలపు అగ్ని వచ్చినట్లు అనిపిస్తూ ఉన్నటువంటిది. ఇందులో త్రిలోకాన్ అంటూ 3 లోకాలను దహించి వేస్తుంది. భూలోకం, భూవర్లోకం, స్వర్గలోకం. అంటే మనకి మామూలుగా ఉండేటువంటి ఉన్నత లోకాలు, కింది ఉండేటువంటి మరి ఆ 2 బ్రహ్మాస్త్రాల తేజస్సు 3 లోకాలను దహించగల శక్తిలాగా కనిపించిందట ప్రజలందరికీ కూడా. సమస్తము దహించబడుతుందా అన్నట్లుగా ప్రజలు బాధపడుతూ ఉన్నటువంటి అంశము చూస్తూ ఉన్నటువంటిది. సో దీనికి శ్రీల ప్రభుపాదుల వారు భాష్యంలో చెప్తూ, ఉన్నత లోకములు, అధోలోకాలు, మధ్యలోకాలు అనేవి ముల్లోకాలు. మనకి తెలిసిందే కదా, మనం ఉండేటువంటిది మధ్యలోకంగా చెప్తూ ఉంటాము. మధ్యలో మొత్తం ఊర్ధ్వలోకాలు, మన పైన 6 లోకాలు ఉండేటువంటివి. స్వర్గలోకం మొదలుకొని ఉన్న అత్యున్నతమైనటువంటి సత్యలోకము లేదా బ్రహ్మలోకం వరకు, ఆ తర్వాత కింద ఉండేటువంటి అతల, వితల, తలాతల, రసాతల, పాతాళ అనేటువంటి ఈ లోకాలన్నీ కూడా మనకి ఉండేటువంటి. సో కాబట్టి మరి బ్రహ్మాస్త్రం భూమిపైన ప్రయోగించబడింది. ఈ 2 ఆయుధాలు కలయిక చేత ఉత్పన్నమైనటువంటి ఉష్ణము విశ్వమంతటా వ్యాపించింది. సర్వలోకవాసులు ఉష్ణం యొక్క ఆ ఉష్ణం చేత తీవ్రంగా తాపానికి గురి అయినట్లు, సామర్థాగ్ని ఉష్ణంతో పోల్చినట్లుగా ఇక్కడ చెప్పబడింది. కాబట్టి మరి వాస్తవానికి మనకి ఇంకా చెప్తుంది ఏంటంటే, ఈ చంద్రమండలంలో కానీ సూర్యమండలం ఇక్కడ కూడా జీవులు ఉండరు. కానీ ఇక్కడ చెప్తున్నది ఏంటంటే అన్ని లోకాలలోనూ జీవ వ్యవస్థలు ఉంటాయి అని చెప్పబడుతుంది. మనకు కనపడినంత మాత్రాన అవి జీవరహితంగా ఉండవు. అన్ని లోకాలు కూడా ఈ భౌతికవాదులు భావించినట్లుగా ఏ లోకం కూడా జీవరహితంగా లేదు అనేటువంటి విషయాన్ని మనము గమనించాలి అనేటువంటిది ఇక్కడ శ్రీల ప్రభుపాదుల వారు చెప్తున్నారు. అలాగే ఇంకా చెప్పబడుతుంది, ప్రజోపద్రవమాలక్ష్య లోక వ్యతికరం చతం మతం చ వాసుదేవస్య సంజహారార్జునోద్వయం. ఆ విధంగా ఇక్కడ ప్రజోపద్రవం, ప్రజలు కలతకు అయినటువంటి, అలక్ష్య అంటే గమనించి, ప్రజోపద్రవమాలక్ష్య ప్రజలు కలతకు గురైనటువంటి విషయాన్ని గమనించిన, ఎక్కడ లోక వ్యతికరం చ, సో ఈ లోకాలన్నీ నాశనం అవుతూ ఉన్నాయా అనే విధంగా మరి ఆ విధంగా జనులకు సంభవించినటువంటి ఉపద్రవమును మరియు లోకములకు వాటిల్లినటువంటి ఆ నాశనమును గమనించినటువంటి వాసుదేవస్య సంజహారార్జునో అంటూ చెప్తున్నారు. సో ఆ వాసుదేవుడైనటువంటి శ్రీకృష్ణ భగవానుల వారు మరియు ఇక్కడ చెప్పినట్లుగా అర్జునుడు ఆ 2 అస్త్రాలను ద్వయం అంటూ చెప్తారు. ఆ 2 అస్త్రాలని శ్రీకృష్ణ భగవానుల వారు కోరుకున్నట్లుగా ఉపసంహరించాడు అనేటువంటిది ఇక్కడ చెప్పబడుతూ ఉన్నటువంటిది. సో అలాగే ఇక్కడ శ్రీల ప్రభుపాదుల వారు మనకు వివరిస్తూ చెప్తున్నటువంటి అంశాలలో అణుబాంబుల విస్ఫోటనము ప్రపంచమును నశింపచేయను అనేది సిద్ధాంతము బాలుర ఊహాగానము వంటిది. అణుబాంబు అనేటువంటిది ప్రపంచాన్ని నశింపచేస్తుంది అని మనం ఏదైతే భావిస్తున్నామో అది ఒక చిన్న పిల్లవాళ్ళు ఊహించేలాంటిది అని చెప్తున్నారు. ఎందుకంటే అది ఒక ప్రదేశానికి, ఒక నిర్దిష్టమైనటువంటి ప్రదేశానికి మాత్రమే పరిమితమై ఉండేటువంటిదిగా ఉంటూ ఉంటుంది, కొంత ఇది మాత్రమే. కానీ ఇక్కడ బ్రహ్మాస్త్రము ముల్లోకాలకు
కలతనందించినట్లుగా ఇక్కడ మనం చూస్తూ ఉన్నటువంటి. కాబట్టి మరి ఆ మంత్ర శక్తి ద్వారా ఉపయోగించబడినటువంటి బ్రహ్మాస్త్రాల యొక్క శక్తి చాలా ఉన్నతమైనదిగా ఇక్కడ చెప్పబడుతుంది. సో అందుకనే ఇక్కడ శ్రీల ప్రభుపాదులు వారు చెప్తున్నారు, అణుశక్తి అనేటువంటిది ప్రపంచమును నశింప చేయగలిగినంతటి శక్తివంతము కాదు. ఇంకొక విషయం ఏంటంటే, ఈ సృష్టిలో ఏది జరగాలన్నా, అది వ్యక్త అవ్యక్తాలు ఏది కావాలన్నా, అంటే సృష్టి జరగాలన్నా, సంకల్పం ఉండాలి. సృష్టి పోషింపబడుతూ ఉన్నా, లేదా అది లయింపబడాలన్నా, అది శ్రీకృష్ణ భగవానుల వారి యొక్క సంకల్పం లేనిదే లేదా అనుమతి లేనిదే ఏది కూడా జరగదు అనేటువంటి విషయాన్ని మనము గమనించాలి అనేటువంటిది ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి విషయం. ఎందుకంటే భగవద్గీతలో శ్రీకృష్ణ భగవానుల వారు చెప్పినట్లుగా ఆయన యొక్క అధ్యక్షతలోని ఇదంతా కూడా జరుగుతుంది. సృష్టిలో ఏది జరుగుతూ ఉన్నా శ్రీకృష్ణ భగవానుని యొక్క సంకల్పం లేనిదే, ఆయన యొక్క అనుమతి లేనిదే ఏదియూ సృష్టించబడదు లేదా ఏది నశింపబడదు, జరగదు. కనుక ఏది జరగాలన్నా అది దేవదేవుని యొక్క సంకల్పంపైనే ఆధారపడి ఉన్నది. ప్రకృతి నియమంలే సర్వశక్తివంతములు అని భావించుట మూర్ఖత్వమే. ఎందుకంటే ఈ ప్రకృతి ఇవన్నీ కూడా అపర పరాశక్తులు, ఇదంతా కూడా ఈ సృష్టి అంతా కూడా నా యొక్క అధ్యక్షతలోనే పనిచేస్తూ ఉంది అనేది భగవద్గీతలో శ్రీకృష్ణ భగవానులు వారు చెప్పినటువంటి విషయాన్ని కూడా గుర్తు చేస్తూ ఉన్నారు. కాబట్టి ప్రకృతి నియమములు అన్నీ కూడా ఆ భగవంతుని యొక్క నిర్దేశానుసారమే మరి పనిచేస్తూ ఉన్నాయి అనేటువంటిది భగవద్గీతలో చెప్పబడినటువంటి అంశం. అంటే ఈ లోకాలు వినాశనం కావాలన్నా, ఈ లోకాల్లో సృష్టి జరగాలన్నా అది భగవంతుని యొక్క సంకల్పం చేతనే సాధ్యమవుతుంది. కానీ ఈ అల్పజ్ఞులైనటువంటి ఈ భౌతిక జగత్తులో ఉన్నటువంటి ఈ జనుల వల్ల, ఈ జనులు అనుకున్నట్లుగా ఏది కూడా సాధ్యం కాదు అనేటువంటిది చెప్తూ ఉన్నారు. అందుకే కదా భగవద్గీత 11వ అధ్యాయంలో అర్జునుడు అడుగుతాడు, ఆయన దర్శించినటువంటి విశ్వరూపంలోనికి ఆ రెండు వైపుల పక్షాలలో ఉన్నటువంటి మహాయోధులందరూ కూడా అత్యంత వేగంతో నదులన్నీ వచ్చి సముద్రంలో కలిసినట్లుగా, లేదా మిడతలు వచ్చి అగ్నిగోళంలో పడి నశించిపోయినట్లుగా సంభవిస్తూ ఉన్నటువంటి విషయాన్ని చూసి కలత చెందినటువంటి అర్జునుడు అడుగుతాడు, నీవెవరివి? ఈ లోకాలన్నింటినీ దహించి వేస్తున్నటువంటి నీవెవరివి అంటే, ఈ లోకాలన్నింటినీ దహించేసే కాలాగ్నిని నేను అంటూ చెప్తూ ఉంటారు కదా. సో కాబట్టి భగవంతుడే ఈ సృష్టిలో ఏది జరుగుతున్నా ఈ లోక వినాశనం అనేటువంటిది భగవంతుని యొక్క సంకల్పం వల్ల జరుగుతుంది తప్ప ఈ భౌతిక జగత్తులో ఉన్నటువంటి మానవ మాతృలు అనుకున్నట్లుగా ఈ రాజకీయ నాయకులు వీళ్ళ యొక్క విపరీత తలంపులతో ఏది కూడా కాదు. అందుకే అర్జునుడు మరియు అశ్వత్థామ ప్రయోగించినటువంటి బ్రహ్మాస్త్రములను శ్రీకృష్ణ భగవానుడు ఉపసంహరింపగోరుకున్నాడు. ఎందుకంటే ఈ సృష్టి ప్రళయం ఇక్కడ నాశనం అవడం అనేటువంటిది ఆయన సంకల్పం కాదు ఇక్కడ. కనుకనే అర్జునుడి యొక్క కార్యం చేత శీఘ్రంగా నిర్వహింపబడి ఆ అస్త్రాలు ఉపసంహరించబడ్డాయి. సో అదే విధంగా సర్వశక్తివంతుడు పూర్ణ పురుషోత్తముడు అయినటువంటి ఆ భగవంతుని యొక్క ప్రతినిధులు అనేక మంది ఉంటారు. కానీ ఆ దేవదేవుని సంకల్పం చేతనే ఎవరైనా అతడు కోరిన విధంగానే నిర్వహిస్తూ ఉంటాడు. కాబట్టి మరి భగవంతుని యొక్క ఆదేశం ప్రకారము, భగవంతుని యొక్క కోరిక ప్రకారము, భగవంతునికి
సంతృప్తి పరిచేగానే మన యొక్క కార్యాలు ఉండాలి అనేటువంటిది మనం ఇక్కడ తెలుసుకోవలసినటువంటిది. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాదుకి ఇచ్చాయి.